ఈరోజు డాలస్లో మనం జయశంకర్ తెలంగాణ రీసెర్చ్ అండ్ డెవలప్మెంట్ సెంటర్ యుఎస్ఏ డివిజన్ని లాంచ్ చేస్తున్నాము ఈ డెవలప్మెంట్ రీసెర్చ్ సెంటర్ ముఖ్య ఉద్దేశం ఏంటంటే తెలంగాణ డెవలప్మెంట్కి పునర్నిర్మాణానికి ఉపయోగపడాలనే ఉద్దేశంతోనే మన ప్రకాష్ ప్రకాష్ అన్న గారి ఆధ్వర్యంలో జరుగుతుంది ఇది ఈ ఈ లాంచింగ్ కోసం ప్రకాష్ అన్న ఇండియా నుంచి వచ్చింది ఇక్కడికి ఇది లాంచ్ అయింది ఐ రిక్వెస్ట్ ప్రకాష్ అన్న టు సేఫ్ ఫ్యూ వర్డ్స్ జయశంకర్ గారు చనిపోవడానికి కొద్ది రోజుల ముందు తెలంగాణ పునర్నిర్మాణం గురించి కొన్ని విషయాలు చెప్పడం జరిగింది తెలంగాణ చరిత్రను మళ్ళీ మనం రాసుకోవాలని అదేవిధంగా అభివృద్ధి చెందిన దేశాల్లో మనకు పనికొచ్చే విషయాలను అధ్యయనం చేయడం వాటిని పరిశోధించడం ఆ విషయాలను మీద తెలంగాణ ప్రభుత్వానికి అవసరమైన సూచనలు చేయడం ప్రపంచంలో ఎక్కడ మంచి ఉన్నా కూడా దాన్ని తెలంగాణకు తీసుకురావాలని తెలంగాణ ప్రజలు అన్ని రకాలు అన్ని రంగాల్లో కూడా అభివృద్ధి చెందాలని చెప్పి వెనుకబడ్డ బలహీన వర్గాలకు సంబంధించిన వాళ్లకు అభివృద్ధిలో వాట దక్కినప్పుడే అది నిజమైన తెలంగాణ అటువంటి తెలంగాణనే తాను కోరుకున్నట్టుగా జయశంకర్ గారు చెప్పడం జరిగింది వారి ఆదేశాల మేరకు జయశంకర్ తెలంగాణ రీసెర్చ్ అండ్ డెవలప్మెంట్ సెంటర్ను గ్లోబల్గా ప్రారంభించడం జరిగింది గతంలోనే లండన్లో ఆస్ట్రేలియాలో ప్రారంభించిన అనుభవం ఉంది ఇవాళ యుఎస్లో మొదటిసారిగా ఇక్కడ ఉన్న రఘు మోహన్ గోలి వాళ్ళ సో సారథ్యంతో ఈ అమెరికాలో కూడా జయశంకర్ తెలంగాణ రీసెర్చ్ అండ్ డెవలప్మెంట్ సెంటర్ని ఈరోజు ప్రారంభించాం సో అమెరికా సంయుక్త రాష్ట్రాల్లో ఉన్న ప్రతి ఒక్కరు కూడా రేపు తెలంగాణ ప్రభుత్వానికి వారు సూచనలు ఏమైనా అందజేయాలనుకున్నట్టయితే సలహాలు ఇవ్వదలుచుకున్నట్టయితే ఏవైనా అంశాల మీద పరిశోధనలు చేయదలుచుకున్నట్టయితే ప్రభుత్వం నుంచి ఏదైనా సహకారాన్ని ఆశించినట్టయితే నేరుగా జయశంకర్ రీసెర్చ్ అండ్ డెవలప్మెంట్ సెంటర్ను కాంటాక్ట్ చేయొచ్చు అక్కడ వెబ్సైట్లోకి వెళ్ళి వాళ్ళకి కావాల్సిన సలహాలు సూచనలు కూడా వాళ్ళు ఇవ్వచ్చు అదేవిధంగా తెలంగాణకు ఈ ఇటువంటి అనుభవాన్ని ఉపయోగించుకొని ఈ ఇట్లాంటి అభివృద్ధిని తెలంగాణలో కూడా చేస్తే బాగుంటుందని వాళ్ళకు అనిపించినట్టయితే అటువంటి అభివృద్ధికి సంబంధించిన విషయాల మీద జయశంకర్ తెలంగాణ రీసెర్చ్ అండ్ డెవలప్మెంట్ సెంటర్తోని వాళ్ళు షేర్ చేసుకోవచ్చు జేటిఆర్టీసీ ద్వారా ప్రభుత్వానికి కూడా వాళ్ళు తమ విలువైన సూచనలు అందజేయవచ్చు థ్యాంక్ యూ ప్రకాశన్న